失蹤、墜毀，馬航客機239人凶多吉少。我不知道，你别问。兒子才40歲呀，我怎麼不替他呀？讓一下好嗎？體諒一下好嗎？哎呀！出事嘅波音777-200客機，星期六凌晨由吉隆坡起飛，原定朝早6點30分抵達北京。越南當局話喺凌晨2點40分，即係進入越南空管範圍前嘅1分鐘，客機已經失蹤，之前冇發出求救信號。但係呢一個追蹤航機嘅網站就指，客機早喺1點02分喺高空萬幾米失去蹤影，亦都有追蹤網站指架機曾經急降200米同急速轉向。出事客機原定經過香港飛航情報區，但係客機喺凌晨冇響香港雷達出現過。有消息指，本港機場控制塔曾經嘗試呼叫客機，但係就冇回應。根據國際規定，民航機失蹤30秒就要對外通報，但馬航喺失蹤接近5個鐘頭之後，先宣布客機失蹤。指客機最後一次同空管人員聯絡係喺大馬同越南領空交界。直至晏晝5點幾，越南空軍喺南部對開懷疑事發海域發現2段各長10至15公里嘅油污帶，相信同馬航所用嘅燃料吻合，已經派船到嗰個海域搜索，相信客機可能墜毀。但係大馬方面就話架機只係失蹤，咁係咪涉及恐怖主義呢？交通部長就話會調查所有可能性。吊詭嘅係，意大利同奧地利外交部尋晚都證實，乘客名單上2個佢哋嘅國民並冇登機，指佢哋嘅護照早前喺泰國俾人偷咗，令人揣測可能有人持假護照上機，動機未明。客機載住239個乘客同機員，乘客嚟自14個國家同地區，包括153個內地同1個台灣旅客。星馬、越南、中國都參與搜救行動。神秘空難原因成謎，空中解體大爆炸。今次出事嘅就係片中同型號嘅波音777，呢架機喺航空界出名安全係數高，頭10名最安全可靠嘅飛機嚟，我覺得呢架機一直嘅 safety record 係非常之好。咁究竟今次空難嘅原因係乜嘢呢？點解連求救信號都收唔到嘅呢？波音777有多種通訊裝置，遇到突發嘅情況可以用唔同形式求救。除咗衛星，仲有2種無線電通訊頻譜，分別裝咗個範圍達到402公里嘅甚高頻段系統，同2個1600公里嘅高頻段系統。譚文豪話：所有通訊裝置同時失靈嘅機會極微，可能發生咗劇變，令到機師嚟唔切求救。個衛星承受唔到，個機師又嗌唔到啊！咁如果要做係飛機要真係要成跟一個類似爆炸咁嘅嘢。佢話就算係失事墜毀，系統都會自動發出求救信號。今次連信號都冇，係極唔尋常。林光宇都認為客機突然喺雷達消失，有可能係空中解體啊！美國 CNN 亦都訪問咗多個航空專家，佢哋話當時係自動巡航階段，機師經驗老道，正副機師分別有超過18000同2700小時嘅飛行時間。777有咁先進，今次空難唔尋常，擔心係09年法航空難嘅翻版。呢種5年前嘅空難，法航477航班原定由巴西飛去法國，但係突然喺雷達消失，搜索咗幾日，先證實喺巴西聖佩德羅同聖波羅島最附近墜毀。機上228人全部罹難，2年之後先揾翻部分殘骸同遺體啊！你七大姑八大姨在飛機上有什麼困難？你他媽不着急啊？哎，我一直都不知道。這是他們在新加坡。今次嘅失蹤航班有153個中國人，有人一家3口度完假，亦有一個26歲嘅後生仔去完馬來西亞探女朋友，佢哋嘅親友都好擔心。
我哋兄弟幫你祈福，要安全翻嚟啊！如果是禮拜六就比較聯繫，因為還要出去。諗唔到佢家姐星期四喺電話呢一句成為遺言。佢同做土木工程生意嘅馬來西亞籍老公話同大姐去北京傾生意。台灣外交部證實，佢哋3個都喺機上面。所以呢，不希望讓這個老母親先知道，以免在那裡空交集。而一個去尼泊爾嘅旅行團，有9個團友因為好心，讓咗張機票俾同行長者，結果自己上咗出事嘅客機。我叫你抱我腿干嘛？哎，干嘛？你们干嘛？不是你们干嘛？到底想干嘛？打人干嘛呀？干嘛打？馬航混亂揾殘家屬，憂心親友得張紙。公司尋日2場記者會都臨時先至改地點，搞到中港媒體爭位打交。已經有上百人了，而且那屋子裡已經沒法再站人了。這你進去以後你也什麼都聽不見，而且現在他們現在忽然換地方，我們等了4個小時。稍等，好嗎？是的，我們等了4個小時。問我們現在也不知道。入到去都只係講咗5分鐘。Our focus now is to work with the emergency response team and the various authorities and mobilize the whole support. 又唔俾發問。航空部训有跟你說什麼嗎？什麼都沒說，就貼一張紙，跟你們看到的紙一樣。沒有人跟我們接觸，都是志願者和工作人員，沒有人管我們。家屬被馬航安排聚集喺機場附近嘅酒店，但職員都冇個，登機名單又冇，令佢哋更加激動。由江蘇嚟嘅家屬喊到心臟病發。我怎麼不替他呀？有人唯有拎住親友嘅車牌周圍問人，有人更加大嗌：馬航滾出中國！出事客機乘客包括幾十個去完吉隆坡大法會嘅佛教徒，同埋一行30個嚟自北京、上海等地去交流嘅中國書畫家同家屬。仲有隨團去攞獎嘅佢。但懷疑因為佢嘅遺族身份，官方一度將佢個名打格。中國總理李克強緊急同馬來西亞首相通電話，納吉對事件表示歉意，承諾會全力搜救。6國搶住搜救，表面團結，台底鬥啊！我們都很揪心，祝願每一個人都能平安。機上咁多中國人，爭先係應該嘅，但搶住搜救嘅都唔止佢哋。事關失事位置喺正越南同馬來西亞領海交界，連菲律賓、印尼、新加坡都派出海空軍參與行動。正喺南海訓練嘅美軍導彈驅逐艦亦趕緊去事發地點，話晒人命話。同中國關係最緊張嘅菲律賓都話今次各國嘅團結力量超越爭議啊！係就係表面啦。專家話南海勁多主權爭議，中越爭西沙群島、南沙群島，更加係個個都有份爭，所以搜救好可能都係較量之一，起碼唔會唔派船去，費事丟架嘛。而按國際慣例，最近空難地點嘅國家會主導救援，不過中國有嘅軍備係佢哋之中最強，相信都會做今次嘅大佬噶啦。查實開緊兩會嘅習理，尋日朝一出事，已經高調落柯打要做嘢，但最近當地嘅中國海警船最快都要今日下晝先至到，另外2隻最先進嘅救助船亦係由西沙同海口出發，冇咁快到噶。73個外籍客下落不明，家屬前往出事地點。結咗婚12年，同2個仔仔長住北京嘅佢哋，早排去咗越南嘆陽光與海灘，原定尋日搭馬航 MH370 回程，直至而家仍然下落不明。喺出事客機嘅乘客名單入面，除咗154個中國人同12個機組人員之外，仲有73個嚟自13個國家嘅外籍乘客，好似呢對嚟自澳洲嘅夫婦。仲有相信喺吉隆坡 IBM 分公司擔任要職嘅佢，仍然失蹤。Sorry 啊，nothing to say, thank you。而失蹤嘅38個大馬乘客嘅家屬就趕到吉隆坡機場等消息。
他原本是中午的机的，他買的機票是中午的，可是他沒有看那個機票的時間，變成待到機場的時候已經是9點多10點，最後那就這樣，他沒有機了嘛，他就買這個12點半的。據了解，當中有16個人都係嚟自同一間半導體公司，原本準備去北京1個月實地考察。我還不知道現在什麼情況，他馬上通知我們，叫我們帶護照，我們到時可能要去哪裡也不知道。Make sure you ada passport yang valid untuk pergi and ada kat sini by 6 o'clock。雖然馬航一直冇提供任何實質消息，但尋日晏晝已經要求家屬準備護照，前往出事地點，但就冇透露喺邊度。一流馬航9流善後。This flight MH370 lost contact with Subang Air Traffic Control. The flight MH370 had lost contact with Subang Air Traffic Control. 你講呢啲，佢又係講呢啲，即係架機而家點啊？馬航客機尋日凌晨0時41分喺大馬起飛，飛咗唔夠1個鐘失蹤。國際規定失蹤30秒後就要通報，但佢哋竟然到尋日朝近8點先向外通報。晏晝嘅記者會又無啦啦轉場，發言連翻譯先得5分鐘咋，仲唔俾記者問嘢。你他媽不着急啊，管什麼家屬呢？難怪家屬咁燥啦。馬來西亞航空屬於馬來西亞政府，擁有超過111架飛機，全球航點超過110個城市，係東南亞最多機隊嘅航空公司。舊年被英國航空權威評佢係最高嘅5星級，攞埋世界旅遊大獎，10幾年攞咗超過100個獎。發生過2次造成傷亡嘅意外，最近一次已經係19年前。同今次失蹤飛機同樣編號嘅客機，前年喺上海浦東國際機場被一架東方航空撞到損毀，但冇人受傷。但近年廉航冒起，搶走唔少客仔啊！馬航舊年蝕咗差唔多28億港元，被逼減航線、加座位搶客，申請政府撥款買平機。舊年仲加入航空聯盟，同其他航空公司 share 航班嚟 cut cost， 諗住今年嘅馬來西亞旅遊年可以翻身，但人算不如天算啊！消失的777 19年嚟最安全飛機。出事嘅馬航波音777同舊年7月韓亞航空一架喺美國三藩市墜毀嘅客機同款。當日載住超過300人嘅客機喺機場降落嗰時，機尾撞到海堤，導致3個中國女學生死亡，係777營運19年嚟第一宗致命意外。90年，波音着手研發717系列客機，喺94年6月首次飛行，載客量高達440人，憑住2個巨大引擎，飛行時間可達16個鐘，就算壞咗1個引擎都可以飛3個鐘，被航空專家認為係最安全嘅客機之一。至今全球至少有60幾間公司訂購咗1400架，而喺越南失蹤嘅波音717-200ER，馬航亦有15架。